ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे। हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण। 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో 52వ బ్యాచ్ అయినటువంటి మీకు చివరి రోజు ఈ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం నుండి స్వాగతం తెలియజేస్తూ ఉన్నాము. సో మరి ఈరోజు భగవద్గీత యథాతథంలోని చివరి అధ్యాయమైనటువంటి ముగింపు సన్యాసం యొక్క పూర్ణత్వము అనేటువంటి అధ్యాయం. దీనినే సన్యాసం యొక్క పూర్ణత్వము లేదా మోక్ష సన్యాస యోగము అని కూడా పిలుస్తాము. సో ఈ అధ్యాయానికి అంటే ఈరోజు చివరి అధ్యాయమైనటువంటి ఈ సన్యాసం యొక్క పూర్ణత్వము అనేటువంటి అధ్యాయానికి మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ సో హరే కృష్ణ మాతాజీ యూట్యూబ్ ఉంది కదా లైవ్ ఉంది ప్రభుజీ. మరి రికార్డ్ అని పెడుతున్నారు. ఓకే హరే కృష్ణ. సో మరి వాస్తవానికి భగవద్గీత భగవానుల వారి బోధనలన్నీ కూడా ఈ 17వ అధ్యాయం వరకు ముగించి సో వారు భాష్యంలో చెప్తూ ఉంటుంటారు భగవద్గీతలో శ్రీకృష్ణ భగవానుల వారి యొక్క బోధనలన్నీ కూడా 17వ అధ్యాయంతోనే ముగిసినవి. కానీ ఈ 18వ అధ్యాయం ఏదైతే ఉందో ఇది పూర్వము చర్చించినటువంటి విషయాల యొక్క సమాహారము అంటే సారాంశంగా ఉన్నటువంటి అంశాలే ఈ 18వ అధ్యాయంలో ఉన్నవి అనేది ఆయన చెప్తూ ఉన్నటువంటిది. సో ఇక ఈ అధ్యాయంలోనే మొదటి శ్లోకాన్ని చూసినట్లయితే అర్జున ఉవాచ
సన్యాసస్య మహాబాహో తత్వమిచ్చామి వేదుతిం త్యాగస్య చ హృషీకేశ పృథక్ కేశినీ సూదన. సో ఇక్కడ చెప్తూ ఉన్నారు ఆయన, సన్యాసస్య మహాబాహో తత్వమిచ్చామి వేదితుం. సో మరి ఆయన అర్జునుడు అడుగుతూ ఉన్నాడు, ఓ మహాబాహువులు కలవాడా, ఆ, ఓ కేశిని సూదన, ఓ కేశి సంహార, ఉం? మరి అలాగే ఇంకా వృషికేశ, ఓ ఆ, ఇంద్రియాధీశ, మరి త్యాగం యొక్క ఉద్దేశాన్ని, సన్యాసం యొక్క ఉద్దేశాన్ని నేను తెలుసుకోవాలి అని అనుకుంటూ ఉన్నాను అంటూ అర్జునుడు అడుగుతూ ఉన్నటువంటిది. మరి ఇక శ్రీకృష్ణ భగవానుల వారి యొక్క సమాధానం, శ్రీ భగవానువాచ కామ్యానాం కర్మణాం న్యాసం సన్యాసం కవయో విదుః సర్వకర్మ ఫలత్యాగం ప్రాహుస్త్యాగం విచక్షణాః. సో శ్రీకృష్ణ భగవానుల వారు సమాధానం చెప్తూ ఉన్నారు ఇక్కడ ఆ అర్జునుడు అడిగినటువంటి ఆ ప్రశ్నలకు. అంటే ఆయన తెలుసుకోగోరిన వాడై సన్యాసం యొక్క ఉద్దేశాన్ని, మరి త్యాగం యొక్క ఉద్దేశాన్ని అర్జునుడు అడిగినటువంటిది. మరి దానికి కృష్ణ భగవానుల వారి సమాధానం ఈ విధంగా చెప్తూ ఉన్నారు. భౌతిక కోరికపై ఆధారపడిన కర్మలను విడిచిపెట్టడమే సన్యాసము అని మహాపండితులు చెప్తారు అర్జున. మరి సమస్త కర్మల యొక్క ఫలితాలను వదిలిపెట్టడమే త్యాగము అని జ్ఞాన సంపన్నుల అభిప్రాయము. అంటే ఫలాల కొరకు కర్మలను చేయడం అనేది తప్పక విడిచిపెట్టాలి, అదే ఈ భగవద్గీత యొక్క ఉద్దేశ్యము. త్యాజ్యం దోషవదిత్యేకే కర్మ ప్రాహుర్మనీషిణః యజ్ఞదాన తపకర్మ న త్యాజ్యమితి చాపరే. అన్ని రకములైనటువంటి కామ్యకర్మలు దోషపూరితాలు, వాటిని విడిచిపెట్టాలని కొంతమంది పండితులు అంటారు. కానీ ఓ అర్జున, యజ్ఞము దానము తపస్సు అనే కర్మలను ఏనాడు విడిచిపెట్టవద్దు అని మరికొందరు ఋషులు చెప్తూ ఉన్నారు అంటూ. మరి వేద సాహిత్యంలో వివాదాస్పదమైనటువంటి కొన్ని కర్మలు మనకి ఉన్నటువంటివి. సో మరి ఆ భిన్న అభిప్రాయాల గురించి ఇక్కడ శ్రీకృష్ణ భగవానుల వారి యొక్క ప్రస్తావన మనము చూడవచ్చు. అలాగే ఇంకా ఆయన చెప్తారు అర్జునుడితో, ఓ భరత శ్రేష్ఠుడా, త్యాగము గురించి నా నిర్ణయాన్ని చెప్తాను విను. ఓ పురుష వ్యాఘ్రమ, శాస్త్రాలలో త్యాగము 3 రకాలని ప్రకటించబడినది అంటూ చెప్తున్నారు. యజ్ఞదాన తప కర్మ న త్యాజ్యం కార్యమేవ తత్ యజ్ఞోదానం తపశ్చైవ పావనాని మనీషిణాం. సో యజ్ఞము దానము తపస్సు కర్మలను ఎన్నడూ విడిచిపెట్టవద్దు శ్రీకృష్ణ భగవానులు వారు చెప్తూ ఉన్నారు. వానిని తప్పక ఆచరించాలి. వాస్తవానికి యజ్ఞము దానము మరియు తపస్సులు మహాత్ములను కూడా పవిత్రం చేస్తాయి అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు ఆయన, ఏతాన్యపి తు కర్మాణి సంగం త్యక్త్వా ఫలాని చ కర్తవ్యానీతి మే పార్థ నిశ్చితం మతముత్తమం. ఓ అర్జున, ఈ కర్మలన్నీ మమకార ఆసక్తిని వదిలి మరియు ఫలాపేక్ష లేకుండా చేయాలి. వాటిని కర్తవ్యంగా భావించి చేయాలి. ఇదే నా యొక్క అభిప్రాయము, నా యొక్క ఖచ్చితమైనటువంటి అభిప్రాయము అంటూ ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నాం.
సో ఎందుకంటే మనకి భగవద్గీతలో ఆయన చెప్తూ ఉంటుంటారు, కర్మణ్యే వాధికారస్తే అంటూ ఆయన చెప్పినటువంటి ఆ శ్లోకాలలో. ఎందుకంటే ఆ మన కర్మలను ఆచరించడంలోనే మనకు ఆ అధికారం కలదు, కానీ కర్మ ఫలాలపైన మనకు అధికారం లేదు అంటూ ఆయన చెప్పినటువంటిది. అలా అని చెప్పేసి కర్మలను మానుకోవద్దు అని కూడా చెప్తూ ఉంటుంటారు. సో కాబట్టి మరి ఇక్కడ కర్మలన్నీ కూడా మమకార ఆసక్తిని వదిలి ఫలాపేక్ష రహితంగా కర్మలను ఆచరించాలి అనేటువంటి విషయాన్ని మనకి చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, విద్యుక్త ధర్మాలను ఏనాడు విడిచిపెట్టడము మంచిది కాదు. కానీ అర్జున, అవివేకంతో విద్యుక్త ధర్మాలను విడిచిపెడితే అలాంటి త్యాగాన్ని తమోగుణమైన త్యాగము అని అంటారు అంటూ ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే భౌతిక తృప్తి కొరకు ఉన్నటువంటి కర్మను విడిచిపెట్టాలి, కానీ ఆ మనిషి ఆధ్యాత్మిక కలాపాల వైపుకు ప్రోత్సహించేటువంటి కార్యాలను, భగవంతుని కొరకు చేసేటువంటి కార్యాలను వదిలివేయకూడదు అని చెప్తున్నారు. అలా వదిలివేస్తే అవి తమోగుణ త్యాగం అవుతుంది అర్జున అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, కష్టంగా ఉన్నాయని లేదా శరీరానికి అసౌకర్యంగా అని భావించి విధిగా చేయవలసినటువంటి కర్తవ్య కర్మలను విడిచిపెట్టడాన్ని రజోగుణ త్యాగము అని అంటారు. మరి ఇటువంటి రజోగుణ త్యాగం కూడా ఎప్పటికీ క్షేమదాయకమైనది కాదు అర్జున అంటూ చెప్తున్నారు. అంతేకాకుండా అది జీవుడి యొక్క ఉన్నతికి కూడా దోహదపడదు అంటూ చెప్తూ ఉన్నటువంటి. సో మరి అలా రజోగుణ త్యాగము ఏనాడు కూడా ఆ ఉన్నతికి దారి తీయదు అంటూ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఆయన, కార్యమిత్యేవ యత్కర్మ నియతం క్రియతే అర్జున సంగం త్యక్త్వా ఫలం చైవ సత్యాగ సాత్వికో మతః. ఓ అర్జున, తన కర్మ తన యొక్క విద్యుక్త కర్మలను కర్తవ్య బుద్ధితో నిర్వహిస్తూ సమస్త భౌతిక సంగత్యాన్ని, ఫలాసక్తిని విడిచిపెట్టినప్పుడు దానిని సాత్విక గుణ త్యాగము అని చెప్తున్నారు. అంటే విద్యుక్త కర్మలను ఆ స్వధర్మ భావనతో, అంటే కర్తవ్య బుద్ధితో సమస్తమైనటువంటి భౌతిక సాంగత్యాలను వదిలి ఎటువంటి ఫల ఆసక్తి లేకుండా చెయ్యాలి అని చెప్తున్నారు. అలా ఫలాసక్తి లేకుండా చేసినట్లయితే అటువంటి త్యాగాన్ని సాత్విక గుణత్యాగము అంటారు అర్జున అంటూ చెప్తూ ఉన్నటువంటి. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, మరి అశుభ కర్మ పట్ల ద్వేషం కానీ శుభకర్మల పట్ల ఆసక్తి కానీ లేకుండా సత్వగుణంలో ఉండే బుద్ధిమంతుడైనటువంటి త్యాగికి కర్మను గురించి సంశయాలు ఏవీ ఉండవు అర్జున అంటూ చెప్తారు. అలాగే ఇంకా చెప్తున్నారు, నహి దేహభృతా శక్యం త్యక్తుం కర్మాణ్యశేషతః యస్తు కర్మ ఫలత్యాగి సత్యాగీత్యభిధీయతే. సో మరి ఆ దేహదారి అయినటువంటి వానికి కర్మల అన్నింటినీ వదులుకోవడం అనేది నిజంగా సాధ్యం కాదు అర్జున అంటూ చెప్తున్నారు. కానీ కర్మ యొక్క ఆ ఫలాలను త్యజించవచ్చు అని చెప్తున్నారు. అలా త్యజించేటువంటి వ్యక్తిని నిజంగా త్యాగి అని అంటారు అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే ఈ దేహాన్ని ధరించి ఉన్నటువంటి వాడికి మనిషి ఏ సమయంలోనూ కర్మలను త్యజించలేడనేటువంటిది మనకి భగవద్గీతలో చెప్తూ ఉన్నటువంటిది. అందుకే ఆయన చెప్తూ ఉన్నారు, పనిచేస్తూ కర్మ ఫలాలను భోగించకుండా సమస్తము ఆ కృష్ణుడికే సమర్పించాలి అని చెప్తున్నారు. అలా చేసినటువంటి వాడే నిజమైన త్యాగి అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, స్వప్రయోజనము పట్ల ఆసక్తితో ఉండే వారికి మరణించిన పిదప కూడా సుఖము దుఃఖము ఆ రెండింటి యొక్క మిశ్రమం, అంటే సుఖ దుఃఖాలు, ఈ మూడు విధాలుగా కర్మ ప్రతిఫలాలు ఉంటాయి. కానీ ఓ అర్జున, కర్మ ఫల త్యాగం చేసిన వారికి అటువంటి ఫలములు ఈ లోకంలో కానీ పరలోకంలో కానీ ఉండవు. సో ఇంతకు ముందు కూడా మనకి చెప్పినటువంటి అంశాలలో
కర్మలు మూడు రకాలుగా చెప్తారు. సకర్మలు, వికర్మలు, అకర్మలు. మరి సకర్మలు మంచి కర్మలుగా చెప్పబడుతూ ఉంటాయి, వేదాలలో సూచించబడినవి. వాటి ద్వారా పుణ్యం వస్తుంది, తద్వారా బంధితుడవుతాడు. మరి వికర్మలు చేయకూడని కర్మలు. సో వాటి వల్ల పాపం వస్తుంది, జీవుడు పతనం చెందుతాడు, అయినా బంధించబడుతూ ఉంటాడు. ఇక అకర్మలు అనేవి భగవత్ సంబంధంలో చేసేవి. వాటికి ఎటువంటి కర్మఫల త్యాగాలు అంటే కర్మ ఫలాలు ఉండవు. సో కాబట్టి మరి అటువంటి వారికి ఈ లోకంలో కానీ పరలోకంలో కానీ ఆ ఫలాలు ఏవి కూడా ఉండవు అర్జున అంటూ చెప్తూ ఉన్నటువంటి విషయాలు. సో ఇంకా మనకి ఆయన చెప్తూ ఉన్నటువంటి మరి ఓ మహాబాహువులు కలిగిన వాడా అర్జున, వేదాంతమును అనుసరించి అన్ని కర్మలు సిద్ధించడానికి 5 కారణాలు ఉన్నాయని, మరి వాటిని నేను తెలియచేస్తాను, తెలుసుకో అర్జున అంటూ చెప్తూ ఉంటుంటారు. కార్యస్థానము అంటే దేహము, క్షేత్రంగా చెప్పబడేటువంటిది. కర్మక్షేత్రం అని చెప్తాం. ఈ కర్మలను ఆచరించడానికి ఈ దేహం మనము పాంచభౌతికమైనటువంటి ఈ దేహాన్ని పొందినటువంటిది. కర్త, మరి దానిని ఆచరించేటువంటి వాడు. నానా రకాలైనటువంటి ఇంద్రియాలు, పలు విధములైనటువంటి ప్రయత్నాలు, తుట్టతుదకు పరమాత్ముడు అనేవి 5 కర్మ కారణాలు అంటూ చెప్తూ ఉంటారు. ఇంకా చెప్తున్నారు, దేహంచే, మనసుచే లేదా వాక్కుచే మనిషి చేసే న్యాయమైనటి లేదా అన్యాయమైన ఈ 5 కార్యాల ద్వారానే కలుగుతూ ఉంది అని చెప్తున్నారు. ఇంకా చెప్తారు, అందుకే ఈ 5 అంశాలను గుర్తించక కేవలము తానే కర్తగా తలిసేవాడు నిశ్చయంగా బుద్ధిహీనుడవుతాడు అర్జున. మరి అతడు విషయాలను యథార్థంగా దర్శించలేడు అంటూ చెప్తూ ఉంటారు. ఇంకా చెప్తుంటారు, మిథ్యా అహంకారం చేత ప్రభావితము కానివాడు, బుద్ధిలో చిక్కుబడనివాడు, ఈ ప్రపంచంలో జనులను సంహరించిన వాడు అవుతాడు. అతడు తన కార్యాల చేత అతడు బద్ధుడు కాడు అంటూ చెప్తూ ఉన్నారు. సో ఇంకా జ్ఞానము, జ్ఞాన లక్ష్యము, జ్ఞాత అనే 3 అంశాలు కర్మకు ప్రేరణమవుతాయి. ఇంద్రియాలు, కర్మ, కర్త అనేవి కర్మలోని 3 భాగాలు అర్జున అంటూ చెప్తూ ఇక ఈ 19వ శ్లోకము నుండి త్రిగుణాలు, మోడ్స్ ఆఫ్ నేచర్ గురించి మనకి చెప్తూ ఉన్నారు. ఇక్కడ మన యొక్క మనస్తత్వము, గుణాలు మనల్ని బంధిస్తూ ఉంటాయి అని చెప్తున్నారు. మరి ఇక్కడ జ్ఞానం కర్మ చ కర్త చ త్రితైవ గుణ భేదతః ప్రోచ్యతే గుణ సంఖ్యాని యథా వచ్ఛృణుతాన్యపి. సో ప్రకృతి త్రిగుణముల పరంగా గుణాల యొక్క భేదాన్ని బట్టి జ్ఞానము, కర్మ, కర్త అనే వాటిని సాంఖ్యశాస్త్రం 3 విధాలుగా విభజించింది. వాటి గురించి చెప్తాను విను అంటూ ఉన్నారు. అంటే జ్ఞానము 3 రకాలు, సాత్విక జ్ఞానము, తామసిక జ్ఞానము, రజోగుణ జ్ఞానం. అలాగే కర్త కూడా 3 రకాలుగా ఉంటాడు, సాత్విక కర్త, రజోగుణ కర్త, తమోగుణ కర్త. కర్మలు కూడా మనకి 3 రకాలు, సాత్వికమైన కర్మలు, రాజసికమైన కర్మలు, తామసికమైనటువంటి కర్మలుగా విభజించబడినటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది. సో మరి ఇక మరి మనకి జ్ఞానము, కర్మ, కర్త అనేవి 3 రకాలుగా ఉన్నవి. అవి ఏమిటో ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము. సో మరి ఏ జ్ఞానం ద్వారానైతే జీవులు అసంఖ్యాకం రూపాలలో విభజించబడిన అందరిలోనూ ఒకే అవిభక్తమైన ఆధ్యాత్మిక తత్వాన్ని ఎవడైతే చూస్తాడో, అంటే ప్రాణులన్నింటిలోనూ అఖండము, అవినాశనము, అవిభక్తము అయినటువంటి ఆత్మ వస్తువును చూడగలగడమే సాత్విక జ్ఞానము అని చెప్తున్నారు. ఇక ఏ జ్ఞానము ద్వారా అయితే వేరువేరుగా కనిపించే సర్వభూతాలలోని ఆత్మలు అనేక విధాలుగా ఉన్నవి అని భావిస్తే అది రాజసిక జ్ఞానము అని అంటారు. ఇక తత్వము, తగిన కారణం లేకుండా సమస్తము అదే అనేటువంటి ఒక సంకుచిత దృష్టితో
ఏదో ఒక పని మీద కాలయాపన చేసి అంటే ఆసక్తిని కలిగి ఉండడము తామసికమైనటువంటి జ్ఞానము అని చెప్తున్నారు. ఇక మనకి కర్మలను గురించి చెప్తూ ఉన్నారు భగవంతుడు. మరి ఏది సాత్వికమైనటువంటి కర్మ, ఏది తామసికమైన కర్మ, ఏది రజోగుణ కర్మ అని చెప్తున్నారు ఇక్కడ. ఆసక్తి, అభిమానము, అనురాగము, ద్వేషము, ఫలాపేక్ష లేకుండా శాస్త్ర సమ్మతంగా చేసేటువంటి కర్మలు సాత్విక కర్మలుగా చెప్పబడుతున్నాయి అర్జున అంటూ చెప్తూ ఉన్నారు. మరి ఏ కర్మలైతే ఫలాభిలాషతోనూ అహంకారంతోనూ అధిక ప్రయాసతోనూ చేయబడుతూ ఉంటాయో అటువంటి కర్మలను రాజసికమైనటువంటి కర్మలు అని చెప్తూ ఉన్నారు. ఇక మోహంతోనూ మన స్వశక్తి ఏమిటో అని తెలుసుకోకుండా మరి కర్మలను ఆచరించడం వల్ల కలిగే పరిణామము, నష్టాలు, వాటి గురించి ఆలోచించకుండా చేసేటువంటి కర్మలు తామసికమైనటువంటి కర్మలు అని చెప్తున్నారు. అలాగే వాటిని ఆచరించేటువంటి కర్త కూడా 3 రకాలు: తామసిక కర్త, రాజసిక కర్త, సాత్విక కర్త. సో ఎవడైతే ఫలాపేక్ష, అహంభావం వదిలివేసి ధైర్యోత్సాహాలతో జయాపజయాలను లెక్క చేయకుండా కర్మలను ఆచరిస్తాడో అతడు సో సాత్వికమైనటువంటి విధి నిర్వాహకుడు లేదా కర్త అని చెప్తున్నారు. ఇక అనురాగాన్ని, కర్మఫలాసక్తిని, దురాశను, పరపీడన ప్రాణాయత్వాలతో శుచి శుభ్రత్వం లేకుండా సుఖ దుఃఖాలకు లొంగిపోతూ కర్మలను ఆచరించేవాడు రాజసికమైనటువంటి నిర్వాహకుడు. ఇక మరి తామసికమైనటువంటి మరి విధి నిర్వాహకుడు అంటే ఎవరో చెప్తున్నారు. మనోనిగ్రహము, వివేకము, వినయము లేకుండా ద్రోహ బుద్ధితో, దృష్ట స్వభావంతో, నిరుత్సాహంతో, నిరంతరము విచారణతో, కాలయాపనతో కర్మలను ఆచరించేవాడు మరి తామసికమైనటువంటి నిర్వాహకుడు అంటూ ఆ కపిల భగవాన్ ఇక్కడ శ్రీకృష్ణ భగవానులు మనకి చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, ఓ ధనంజయ, గుణభేదాలను బట్టి బుద్ధి, ధైర్యం కూడా 3 విధాలుగా ఉన్నది. వాటిని గురించి పూర్తిగా విడివిడిగా వివరిస్తాను, విను అర్జున అంటూ చెప్తూ ఉన్నారు. మరి ఏం చెప్తున్నారంటే ఇక్కడ, ఓ అర్జున, జీవాత్మ రమించే 3 విధాలు సుఖాలు గురించి మరియు సర్వ దుఃఖములను నుండి విముక్తి దశ చేరటం గురించి నేను తెలియచేస్తాను, విను అర్జున అంటూ ఉన్నటువంటి. మరి సాత్విక బుద్ధి అంటే ఏంటో చెప్తున్నారు. కర్మ మార్గాన్ని, సన్యాస మార్గాన్ని, కర్తవ్య అకర్తవ్యాలను, భయ అభయాలను, బంధాన్ని, మోక్షాన్ని గ్రహించగలిగేటువంటి బుద్ధి సాత్వికమైనటువంటి బుద్ధి అంటూ చెప్తూ ఉన్నారు. మరి ఇక ధర్మార్థ అంటే ధర్మ అధర్మాలను, కార్య అకార్యాలను సరిగా తెలుసుకోలేనటువంటి బుద్ధి ఏదైతే ఉందో అది రాజసికమైనటువంటి బుద్ధి అని చెప్తున్నారు. మరి ఇక అజ్ఞాన అంధకారం వల్ల అధర్మాన్ని ధర్మంగాను, ప్రతి విషయాన్ని విరుద్ధంగాను, విపరీతంగాను ఆలోచించేటువంటి వాడు మరి అటువంటి ఆ బుద్ధి ఏదైతే ఉందో ఆ బుద్ధి తామసికమైనటువంటి బుద్ధి అని చెప్తున్నారు. ఇక మనసు, ప్రాణము, ఇంద్రియాలు వాటి యొక్క వ్యాపారాలను యోగ సాధనతో నిలబెట్టగలిగినటువంటి ధైర్యం ఏదైతే ఉందో అది సాత్వికమైనటువంటి సంకల్పము అని చెప్తున్నారు. ఇక ధర్మార్థ కామాల పట్ల అభిలాష, అభిమానము, ఫలాభిలాష కలిగి ఉండే మరి ధైర్యం ఏదైతే ఉందో దాన్ని రాజసికమైనటువంటి ధైర్యము అంటూ చెప్తున్నారు.
ఇక బుద్ధి లేనివాడు నిద్ర, భయము, విషాదము, మన్ మదములను విడిచిపెట్టకుండా చేసేటువంటి ధైర్యం ఏదైతే ఉందో దానిని మరి తామసిక ధైర్యం అని చెప్తున్నారు. అలాగే మరి ఆనందము లేదా సుఖము సాత్వికమైనది ఏంటంటే ఆరంభంలో విషంలా ఉన్న అంతంలో అమృత సమానమయ్యేటువంటి సుఖము సాత్వికమైనటువంటి సుఖము అని చెప్తారు. ఎందుకంటే ఆధ్యాత్మికంగా పురోభివృద్ధి చెందేటువంటి విషయాలలో మరి కొన్ని రూల్స్ అండ్ రెగ్యులేషన్స్ పాటించాల్సి ఉంటుంది. అలా చేయడము సాధారణంగా కష్టతరం అనిపిస్తూ ఉంటుంది. కొంచెం ఇక్కడ అలా ఆరంభంలో విషంలా ఉన్నా మరి అంత్యంలో వారు అమృత సమానమయ్యేటువంటి సుఖాన్ని పొందగలుగుతారు అంటూ చెప్తారు. సో ఇక ఏదైతే సుఖాలు లేదా ఆనందము మొదట అమృత తుల్యంగా ఉండి చివరకు విషంగా మారేటువంటిది అది రాజసికమైనటువంటి ఆనందం లేదా సుఖం అని చెప్తారు. మరి ఇంద్రియాల ఇవన్నీ కూడా ఇంద్రియాల కలయిక వల్ల ఏర్పడుతున్నాయి అని చెప్తున్నారు. సో మరి ఇంకా చెప్తున్నారు మరి తామసికమైనటువంటి ఆనందము లేదా సుఖము నిద్ర, బద్ధకము, ప్రమాదాల వల్ల జనించి ఆదిలోనూ అంతంలోనూ మోహాన్ని కలగజేసేటువంటి సుఖం మరి తామసికమైనటువంటి సుఖం అంటూ చెప్తున్నారు. ఇంకా మనకి ఇక్కడ మరి ఆదర్శప్రాయుడైనటువంటి కర్తను గురించి ఆ కృష్ణ భగవానుల వారి వివరణ మనం చూస్తూ ఉన్నటువంటిది. బ్రాహ్మణ క్షత్రియ విషాం శూద్రాణం చ పరంతప కర్మాణి ప్రవిభక్తాని స్వభావ ప్రభవైర్గుణై. ఓ పరంతప, ప్రకృతి గుణాలను అనుసరించి తమ స్వభావాల ద్వారా స్వభావాల నుండి పుట్టిన గుణాల ద్వారా జనులు అంటే ఇక్కడ 4 రకాలుగా విభజించబడతారు అంటూ చెప్తున్నారు. అందులో 1 బ్రాహ్మణులు, 2 క్షత్రియులు, 3 వైశ్యులు, 4 శూద్రులుగా విభజించబడ్డారు అంటూ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు శమో దమస్తప చౌచం శాంతిరార్జమేవ చ జ్ఞానం విజ్ఞానమాస్తిక్యం బ్రహ్మ కర్మ స్వభావజం. సో శమము అంటే ప్రశాంతత, ధమము అంటే ఇంద్రియ నిగ్రహము, తపస్సు, అలాగే స్వచ్ఛత, సహనము, చిత్తశుద్ధి, జ్ఞానము, విజ్ఞానము మరియు ఇహ పరలోకాలపైన విశ్వాసము లేకుండా ఉండడము, ఇవి బ్రాహ్మణుల యొక్క సహజ సిద్ధమైనటువంటి లక్షణాలు అని చెప్తారు. సో మరి ఇంకా చెప్తున్నారు మరి చౌర్యం తేజో ధృతిర్దాక్ష్యం యద్దేవా చాప్య పలాయనం దానమీశ్వర భావచ్చ క్షాత్రం కర్మ స్వభావజం. సో మరి ఇంకా చెప్తున్నారు చౌర్యం తేజో ధృతిర్దాక్ష్యం యుద్ధే చాప్య పలాయనం అంటూ చెప్పబడుతూ ఉన్నటువంటిది. మరి అంటే చౌర్యము, బలము, ధైర్యము, ఆయుధ విద్యలో నైపుణ్యం, యుద్ధం నుండి వెనుతిరగని సంకల్పము, విశాల హృదయంతో గల దయాగుణము మరియు నాయకత్వ సామర్థ్యము, ఇవి క్షత్రియుల యొక్క సహజంగా ఉండేటువంటి లక్షణాలు అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నాం వ్యవసాయము, పాడి పంటలు మరియు వర్తక వాణిజ్యాలు అనేవి వైశ్య గుణములు ఉన్న వారికి సాధారణంగా అంటే వారికి సహజ సిద్ధమైనటువంటి చర్యలు అని చెప్తారు. పనులు చేయడం ద్వారా
సేవ సేవ చేయడం అనేది ఈ శూద్ర లక్షణాలు కలవారి యొక్క విధి, సహజమైనటువంటి విధి అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, స్వే స్వే కర్మణ్యభిరతః సంసిద్ధిం లభతే నరః స్వకర్మ నిరత సిద్ధిం యథా విదంతి తత్ శృణుః. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, స్వభావ సిద్ధ జనితమైన వారి వారి పనుల నుండి పూర్తి అయిన తర్వాత మానవులు పరిపూర్ణ సిద్ధిని సాధించవచ్చును అంటూ చెప్తారు. మరి ఆ సిద్ధిలో ఇక్కడ మనకి ఆల్కహాల్ తీసుకున్నట్లయితే ప్రైమరీ ఆల్కహాల్స్ ఆల్డిహైడ్స్ వస్తున్నాయి, సెకండరీ ఆల్కహాల్స్ హరే కృష్ణ. సో మరి మనము ఈ స్వభావ సిద్ధం జనితమైనటువంటి విధులను నిర్వర్తిస్తూ ఎలా పరిపూర్ణతను సాధించవచ్చో అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి విషయం. మరి ఒక వ్యక్తి తనకు విధించబడినటువంటి విధులను నిర్వర్తిస్తూనే ఏ విధంగా అతడు మరి పరిపూర్ణతను సాధించగలడో నేను చెప్తాను విను అర్జున అంటూ చెప్తున్నటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉన్నటువంటి. సో సకల జీవులకు మూలము మరియు సర్వవ్యాప్తి అయిన భగవంతుడిని పూజిస్తూ మానవుడు స్వకర్మ నిర్వహణ చేయడం ద్వారా మరి పరిపూర్ణతను పొందగలుగుతాడు అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు, మరి ఇతరుల యొక్క ధర్మాలను సరిగ్గా చేయడం కంటే కూడా సరిగా చేయలేకపోయినా సరే తన యొక్క స్వధర్మమును చేయుటయే వ్యక్తికి శ్రేష్టమైనది. తన స్వభావ సిద్ధ విధులను చేయుటలో వ్యక్తికి పాపము అంటదు అంటూ చెప్తూ ఉన్నటువంటి విషయం ఇక్కడ. మరి ఇంకా చెప్తూ ఉన్నారు, సహజం కర్మ కౌంతేయ సదోషమపి నత్యజేత్ సర్వారంభ హి దోషేణ ధూమేనాగ్నిరివావృతాః. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఓ కుంతీపుత్ర, అగ్ని పొగచే కప్పివేయబడ్డట్లు సమస్త కర్మ ప్రయాసలు ఏదో ఒక దోషం చేత ఆవరింపబడి ఉంటాయి. తన సహజ సిద్ధ స్వభావంచే జనితమైనటువంటి కర్తవ్యాలను వాటిలో దోషాలు ఉన్నా సరే ఎన్నటికీ విడిచిపెట్టరాదు అంటూ చెప్తూ ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉన్నటువంటివి. ఎందుకంటే ఇక్కడ చెప్తున్నారు ఆయన, మరి ఆ సహజంగా తను చేయవలసినటువంటి కర్మలను సహజ సిద్ధ స్వభావం జనితమయ్యేటువంటి కర్తవ్యాలను అందులో దోషాలు ఉన్నాయి. ఎందుకంటే ఇక్కడ అర్జునుడు యుద్ధం చేయడానికి వెనుకాడుతున్నాడు, పాపం అవుతూ ఉంటుంది అని. కానీ మరి అతడి యొక్క అది సహజ సిద్ధ, క్షత్రియుడిగా అతడి యొక్క సహజ సిద్ధ స్వభావం కనుకనే అతన్ని మరి యుద్ధం చేయడం వదిలిపెట్టవద్దు అని అర్జునుడికి బోధిస్తూ ఉన్నాడు శ్రీకృష్ణ భగవానుల వారు. అందుకే ఇక్కడ చెప్తూ ఉన్నారు ఆయన, అగ్ని పొగచే కప్పబడినట్లు ప్రతి ప్రయత్నము ఏదో ఒక దోషాన్ని కలిగి ఉంటుంది. అందుకే ఓ అర్జున, తన స్వభావం నుండి పుట్టినటువంటి కర్మ దోషంతో నిండి ఉన్నప్పటికీ మనిషి దానిని వదిలివేయకూడదు అంటూ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు, అసక్త బుద్ధి సర్వత్రా జితాత్మా విగత స్పృహః నైష్కర్మ్య సిద్ధిం పరమాం సన్యాసేనాధిగచ్చతి. సో ఇంకా చెప్తూ ఉన్నారు ఆయన ఆ అర్జునుడితో, ఓ అర్జున, ఆత్మ నిగ్రహం కలవాడు అంటే అన్ని విషయాల పట్ల ఆసక్తిని విడిచిపెట్టి, అంటే సమస్త భౌతిక భోగాలను విడిచిపెట్టి ఆత్మ నిగ్రహంతో
ఆశలు లేకుండా ఫలత్యాగ బుద్ధితో కర్మలను ఆచరించేటువంటి వాడు పరమోత్తమమైన ఆ, ఆ కర్మాతీత స్థితిని పొందుతాడు. అంటే అత్యున్నత పూర్ణత్వాన్ని అతడు పొందుతాడు అర్జున అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా మనకి ఇక్కడ చెప్తూ ఉన్నటువంటివి, ఎందుకంటే జీవుడు తనను నిరంతరం కూడా భగవంతుని యొక్క అంశాలుగా తలుస్తూ మరి ఆ కర్మ ఫలాలను భోగించేటువంటి అధికారము తనకు లేదు అని తలసడమే నిజమైనటువంటి సన్యాసము అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. సో ఇంకా ఆయన మనకి చెప్పేటువంటి అంశాలలో ఆ కృష్ణ భగవానుడు అర్జునుడితో చెప్తూ ఉంటుంటారు, ఓ అర్జున, ఈ పూర్ణత్వమును సాధించిన వాడు మరి నేనిప్పుడు సమగ్రంగా చెప్పబోయే రీతిగా పనిచేస్తూ ఏ విధంగా పరమోన్నతమైనటువంటి జ్ఞానస్థితి అయినటువంటి ఆ బ్రహ్మమును పొందుతాడో నేను నీకు తెలియచేస్తాను అర్జున, విను అంటూ చెప్తుంటారు. ఏంటంటే బుద్ధి చేత పవిత్రుడై ఇంద్రియ భోగ విషయాలను విడిచిపెట్టి దృఢ నిశ్చయంతో మనసును నిగ్రహించి రాగ ద్వేషాల నుండి విముక్తుడై ఏకాంత ప్రదేశంలో జీవించేవాడు, మితముగా భోజనం చేసేవాడు, దేహము దేహ మనోవాక్కులను నియంత్రించేవాడు, సర్వదా ధ్యానంలో ఉండేటువంటి వాడు, అనాసక్తుడు, మిథ్యా అహంకారము, మిథ్యా బలము, మిథ్యా గర్వము, కామము, క్రోధము, విషయ వస్తు స్వీకారము నుండి విడివడిన వాడు, మిథ్యా సామ్యమును నుండి విముక్తుడైన వాడు, శాంతుడు అయిన వ్యక్తి నిశ్చయంగా ఆత్మానుభూతి స్థితికి ఎదుగుతాడు అర్జున అంటూ చెప్పబడేటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, బ్రహ్మభూత ప్రసన్నాత్మా నశోషతి నకాంక్షతి సమ సర్వేషు భూతేషు మద్భక్తిం లభతే పరాం. సో అలా ఆ బ్రహ్మస్వరూపాన్ని పొందినవాడు ప్రశాంతమైన మనసుతో దేనిని ఆశించడు, దేనికి దుఃఖించడు, సమస్త భూతాలను సమభావంతో చూస్తూ నా పట్ల పరమభక్తిని, అంటే ఆ భగవంతుడు ఆ దేవాది దేవుని పట్ల పరమభక్తిని కలిగి ఉంటాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశము. ఇంకా చెప్తున్నారు, భక్త్యా మామభిజానాతి యావాన్యచ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. ఓ అర్జున, కేవలము భక్తియుత భక్తియుతమైనటువంటి సేవ చేత మాత్రమే యథార్థముగా నేను ఎవరో తెలుసుకోవచ్చు. అంటే ఆ దేవాది దేవుడిని అయినటువంటి ఆ పరమాత్ముని తెలుసుకోవడం అనేది ఒక భక్తియుతమైనటువంటి సేవ ద్వారా మాత్రమే సాధ్యమవుతుంది అని చెప్తున్నారు. నన్ను తెలుసుకున్న పిదప, అంటే ఆ విధంగా దివ్యమైనటువంటి సేవలో నెలకొన్న తర్వాత మరి నా భక్తుడు నా యొక్క సంపూర్ణ భావనలో పరబ్రహ్మానుభూతిని పొంది నా యొక్క భగవద్ధామంలో, అంటే నా సంపూర్ణ భావనలో భగవద్ధామంలోనికి ప్రవేశిస్తాడు. మరి ఇక్కడ ఆ భగవంతుణ్ణి ధామంలో చేరి ఆ భగవంతునితో మరి అక్కడ ఆయన యొక్క నిత్య సాంగత్వంలో అంటే ఉండేటువంటి అవకాశాన్ని శుద్ధ భక్తుడు పొందుతాడు అనేటువంటి విషయాన్ని చెప్తున్నారు. అంటే ఆ బ్రహ్మభూత స్థితి, మరి ఆ స్థితిని పొందినటువంటి వాడు ఖచ్చితంగా ఆ భగవంతుని యొక్క ధామాన్ని చేరుకుంటాడు అనేటువంటిది ఇక్కడ
చెప్పబడుతూ ఉన్నటువంటిది. అంటే కేవలము భక్తియుత సేవ ద్వారా మాత్రమే మనిషి భగవంతుణ్ణి యథార్థ రూపంలో యథారూపంలో దేవదేవునిగా అర్థం చేసుకుంటాడు అనేటువంటి విషయము ఇక్కడ చెప్తూ ఉన్నటువంటిది. మరి దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడు అతని యొక్క ప్రధాన అంశాలు ఈ మానసిక కల్పనల చేత గాని అభక్తుల చేత గాని అవగతం కాదు అనేటువంటి చెప్తున్నారు. అది భక్తియుతమైన సేవ ద్వారా మాత్రమే సాధ్యమవుతుంది అనేది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, నా యొక్క విశుద్ధ భక్తుడు నా రక్షణలో అన్ని రకాల కార్యాలలో నెలకొన్నప్పటికీ నా అనుగ్రహం చేత శాశ్వతమైన నాశనరహితమైన ధామాన్ని చేరుకుంటాడు అంటూ చెప్తున్నారు. ఇంకా సమస్త కర్మలలో కేవలము అంటే సమస్త కర్మలలో అన్ని కర్మలు చేస్తూ ఉన్నప్పటికీ కేవలము ఆ భగవంతుడిపైనే ఆధారపడి సర్వదా ఆ భగవంతుని యొక్క రక్షణలో పనిచేయవలసింది. అట్టి భక్తియుత సేవలో పూర్తిగా నా యొక్క భావనలో ఉన్న వాడికి కావలసినది అదియే అర్జున అంటూ చెప్తూ ఉన్నటువంటి. ఇంకా చెప్తున్నారు, మచ్చిత్త సర్వదుర్గాని మత్ప్రసాదాత్ తరిష్యసి అత చేత్వ మహంకారాత్ న శ్రోష్యసి వినంక్ష్యసి. ఇంకా ఆయన చెప్తూ ఉన్నారు, ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు చెప్తూ ఉన్నటువంటి అంశము, ఓ అర్జున, నీవు నా యందు మనసు కలవాడవైతే, అంటే ఆ భగవంతుని ఎడ ధ్యాసను కలిగి ఉన్నటువంటి వాడు, ఆ భగవంతుని యందు చిత్తమును కలవాడు అయితే ఆ భగవంతుని యొక్క అనుగ్రహం చేత మరి ఆ బద్ధ జీవితపు అంటే అడ్డంకులన్నిటినీ కూడా బద్ధ జీవితపు అడ్డంకులన్నిటినీ కూడా అధిగమించగలవు అంటూ చెప్తూ ఉన్నారు. కానీ నా మాటలు వినకుండా అటువంటి చిత్తంతో పనిచేయక మిథ్యా అహంకారంతో పనిచేస్తే నీవు నశిస్తావు అర్జున అంటూ చెప్తూ ఉన్నటువంటి. అంటే పూర్తి కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తి తన జీవన కార్యాలను నిర్వహణ గురించి అతిగా చింతించడు అని చెప్తారు. మరి కృష్ణ భక్తి భావనలో పనిచేసేటువంటి వ్యక్తి శ్రీకృష్ణుని భగవానుడికి అత్యంత సన్నిహితమైనటువంటి మిత్రుడు అవుతాడు. తన భగవంతుని యొక్క ప్రీతిథ్యం కొరకే అన్ని పనులు నిర్వర్తిస్తూ ఉంటుంటారు అని చెప్తారు. కానీ అలా ఆసక్తుడు కాకుండా ఉన్న బద్ధజీవుడు మాత్రము తానే ఈ భౌతిక జగత్తు పైన ఏదో ఆధిపత్యం చలాయించాలి అనే భావనలో పనిచేస్తూ ఉంటారు అని చెప్తారు. సో ఇంకా చెప్తూ ఉన్నటువంటి ఈశ్వర సర్వభూతానాం హృద్దేశే అర్జున తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయా. ఓ అర్జున, పరమపురుషుడు ప్రతి ఒక్కరి హృదయంలో ఉండి భౌతిక ప్రకృతితో తయారు చేయబడిన యంత్రంలో ఆసీనులైనటువంటి అన్ని జీవుల యొక్క గతులను నిర్దేశిస్తూ ఉన్నాడు అంటూ చెప్తున్నారు. సో ఎందుకంటే మరి ఆ పరమ పురుషుడు అందరి హృదయాలలో ఉండేటువంటి వాడు అని చెప్తున్నారు. అందుకే ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడు మరి ఆ ముగ్గురు విష్ణువులుగా చెప్తూ ఉంటాం. మహావిష్ణువు లేదా కారణోదక సాయి విష్ణువు, గర్భోదక సాయి విష్ణువు, ఆ తర్వాత క్షీరోదక సాయి విష్ణువు. ఆ క్షీరోదక సాయి విష్ణువుగా ఆ పరమాత్ముడిగా అందరి హృదయాలలో ఆసీనుడై ఉన్నటువంటి ఆ పరమాత్ముడు ఈ జీవులు చేస్తూ ఉన్నటువంటి పనుల గురించి తెలుసుకుని వాటిని అనుసరించి ఫలితాలను వసుగుతూ ఉంటాడు
అనేటువంటిది ఇక్కడ చెప్తూ ఉంది. ఎందుకంటే ఆయన మనకు అంతకు ముందు శ్లోకాల్లో కూడా చెప్పిన భూత భవిష్యత్తు వర్తమాన కాలాల గురించి ఎరిగినటువంటి వాడు ఆ భగవంతుడు మాత్రమే, అన్యులెవరూ కూడా కాదు అనేటువంటిది. సో ఇంకా ఆయన చెప్తున్నారు, ఓ భరతవంశీయుడా, సంపూర్ణంగా మరి ఆ పరమాత్మునికి శరణు పొందుము, అతని అనుగ్రహం చేత నీవు పరమశాంతిని, దివ్యమైన శాశ్వత స్థానాన్ని పొందుతావు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, ఈ విధంగా నీకు నేను గుహ్యతరమైన జ్ఞానమును వివరించాను. అంతకుముందు కూడా చెప్పినటువంటి ఈ అంశాలన్నింటినీ కూడా, అంటే గుహ్యతరమైన రహస్యమైనటువంటి పరమరహస్యమైనటువంటి జ్ఞానాన్ని వివరించాను. దీనిని పూర్తిగా యోచించి ఆ తర్వాత నీవు కోరుకున్నది చెయ్యి. ఎందుకంటే అర్జునుడికి భగవంతుడు జీవులకు కొంత స్వేచ్ఛ ఇస్తూ ఉన్నటువంటిది, పరిమితులతో కూడిన స్వేచ్ఛ. ఆయన ఏం చెప్పారు, ఈ విధంగా ఉంటే ఇది జరుగుతుంది అని వివరణ ఇచ్చిన తర్వాత రహస్యమైన జ్ఞానాన్ని నీకు నేను తెలియచేశాను. కాబట్టి ఇక నీ ఇష్టానుసారం ఇదైతే విన్నావు కదా, దాని ప్రకారంగా నీవు ఆలోచించి మరి ఆ శాస్త్రపరంగా నీవు నిర్వర్తిస్తావా విధులను, లేదా నీ ఇష్టానుసారం నిర్వర్తిస్తావా నువ్వే నిర్ణయించుకో అంటూ చెప్పినటువంటిది. చెప్పి ఇంకా అంటుంటారు ఆయన, నీవు నాకు ప్రియమైనటువంటి మిత్రుడు కారణంగా అన్నిటికంటే గుహ్యమైనటువంటి జ్ఞానమైన నా పరమ ఉపదేశమును నీకు చెబుతూ ఉన్నాను. ఇది నీ హితము కొరకే కనుక దీనిని నా నుండి విను అర్జున అంటూ చెప్తూ ఉన్నారు. ఏం చెప్తున్నారు ఇక్కడ, మన్మనాభవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైష్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే. సో ఎల్లప్పుడూ నన్నే స్మరించు. ఇక్కడ చెప్తున్నారు మన్మనాభవ మద్భక్తో, అంటే మత్మన అంటే నన్నే స్మరించు, ఎల్లప్పుడూ నన్నే స్మరించు, మరి నా భక్తుడివి అగుము, మరి నన్ను పూజించుము, నాకు నమస్కరించుము. ఆ విధంగా చేయడం వల్ల నీవు తప్పక నన్ను చేరుకుంటావు. నీవు నాకు ప్రియమైన స్నేహితుడవు కాబట్టి నేను నీకు ఈ వాగ్దానం చేస్తూ ఉన్నాను, ఈ మాట ఇస్తూ ఉన్నాను అంటూ చెప్తూ ఉన్నారు. మరి ఆ రహస్యతమైనటువంటి ఈ జ్ఞానాన్ని ఆ భగవంతుడు మరి ఆ చెప్పినటువంటి దాన్ని మనిషి విశుద్ధ భక్తుడై ఎల్లప్పుడూ ఆ భగవంతుడినే స్మరిస్తూ, అందుకే ఇక్కడ చెప్తున్నారు ఎల్లప్పుడూ నన్నే స్మరిస్తూ నాకు భక్తుడు కమ్ము అంటున్నారు. అంటే ఆయన కొరకే పని చేయాలి అనేది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి విషయం. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ ఈ అధ్యాయంలో మరి సారంగా మొత్తం భగవద్గీత సారం అంతా కూడా మనకి ఇందులో చెప్తున్నట్లుగా చెప్తూ, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్ష ఇష్యామి మా శుచః. ఓ అర్జున, అన్ని ధర్మాలను వదిలి సర్వధర్మాలను త్యజించి కేవలము నన్నే శరణు పొందుము. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అంటూ చెప్తున్నారు. అన్ని ధర్మాలను వదిలివేసి మరి కేవలము నన్నే శరణు పొందుము. అహం త్వాం సర్వ పాపేభ్యో మోక్ష ఇష్యామి మా శుచః. అహం త్వాం నేను నిన్ను అన్ని పాపముల నుండి విడిపిస్తాను, భయపడకు అంటూ చెప్తున్నారు. సో చెప్పి ఇంకా ఆయన అంటూ ఉన్నారు, ఇదం తే నా తపస్కాయ నా భక్త
ప్రయుక్తాయ కదాచన న చాశుశ్రూషవే వాచ్యం న చ మాం యోऽభ్యసూయతి. నీకు ఉపదేశించిన ఈ గీతా శాస్త్రాన్ని తపస్సు చేయని వాడికి, భక్తి లేని వాడికి, వినడానికి ఇష్టం లేని వాడికి, నన్ను దూషించే వాడికి ఎల్లప్పుడూ చెప్పకు అర్జున, చెప్పకూడదు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో అంటే ధార్మికమైనటువంటి తపస్సులు చేయని వారికి, కృష్ణ భక్తి భావనలో లేనటువంటి వాడికి, విశుద్ధ భక్తుని సేవించినటువంటి వారికి, ముఖ్యంగా శ్రీకృష్ణుడు కేవలం ఒక చారిత్రకమైనటువంటి పురుషుడు అని భావించేటువంటి వాడికి, అలాగే కృష్ణుడు గొప్పతనం పట్ల అసూయ కలిగినటువంటి వాడికి ఈ దివ్య జ్ఞానాన్ని చెప్పకూడదు, ఈ పరమ రహస్య జ్ఞానాన్ని చెప్పకూడదు అని చెప్తూ ఉన్నటువంటిది. సో మరి అంటే ఈ జ్ఞానము భక్తులు మాత్రమే అవగాహన చేసుకోగలిగేటువంటిది, భక్తులు మాత్రమే అర్థం చేసుకోగలిగేటువంటిది ఈ దివ్య జ్ఞానము అంటూ చెప్తారు. సో మరి ఇంకా చెప్తున్నారు ఇక్కడ, యయిదం పరమం గుహ్యం మద్భక్తేష్వభిదాస్యతి భక్తిం మయి పరాం కృత్వా మామే వైష్యత్య సంశయః. ఓ అర్జున, భక్తులకు ఈ అత్యున్నతమైన రహస్యాన్ని వివరించే వారికి స్వచ్ఛమైన భక్తి తప్పక లభిస్తుంది, మరియు చివరికి అతను నా వద్దకు తిరిగి వస్తాడు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశము. సో కాబట్టి మరి కేవలము భక్తుల మధ్య భగవద్గీత చర్చించాలి అనేటువంటిది సాధారణంగా చెప్పబడుతూ ఉన్నటువంటి, అందుకే అంటున్నారు భక్తులకు ఈ అత్యున్నత రహస్యాన్ని వివరించే వారికి స్వచ్ఛమైన భక్తి లభిస్తుంది అంటూ చెప్తున్నారు. అంటే భగవద్గీతను గురించి నలుగురికి తెలియచేసేటువంటి వారికి భక్తి లభిస్తుంది అంటూ చెప్పబడుతూ ఉన్నటువంటిది ఇక్కడ. మరి అటువంటి వాడు చివరికి ఆ భక్తి ద్వారా, ఆ భక్తియుతమైనటువంటి సేవ ద్వారా నా వద్దకే తిరిగి వస్తాడు, అంటే నా ధామాన్ని చేరుకుంటాడు అంటూ చెప్తూ ఉన్నటువంటిది. సో మరి ఆ శ్రీకృష్ణుణ్ణి యథారూపంగాను, భగవద్గీతను యథాతథంగాను అంగీకరించని వారు, అంటే తోచిన రీతిగా భగవద్గీతకు వివిధ అపరాధాలు కాకూడదు అనేటువంటిది ఇక్కడ శ్రీకృష్ణ భగవానుల వారి యొక్క ఉద్దేశం అని చెప్తుంటారు. అందుకే ఇది అభక్తులకు వివరించవద్దు అని చెప్పినది పూర్వపు శ్లోకంలో. సో ఇంకా చెప్తున్నారు, నచ తస్మాన్ మనుష్యేషు కచ్చిన్మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్య ప్రియతరో భువి. ఇక ఎవడైతే ఆ భగవద్గీతను నలుగురికి ప్రచారం చేస్తాడో, మరి అంటే ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి ఆ అంశం, నాకు అతని కంటే ఎక్కువైన సేవకుడు మరి ఒకడు ఈ ప్రపంచంలో లేడు. అంటే ఈ భగవద్గీత, భాగవతము అంటే ఆ భగవత్ సంబంధ విషయాలని నలుగురికి ప్రచారం చేసేటువంటి వాడు, ఆ భగవంతునికి ప్రియమైన వాడు ఎంత అంటే నాకు అతని కంటే ఇంకా ఎక్కువ ఎవడూ లేడు. మనం అప్పుడప్పుడు అంటాం కదా, ఏదైనా మనకి మంచి సాయం చేస్తే లేదా ఏదైనా మనకి బాగా ఇష్టమైతే నీకంటే నాకు ఎవడు గొప్ప అంటాం. మరి ఇక్కడ ఈ భగవద్గీత జ్ఞానాన్ని నలుగురికి ప్రచారం చేసినటువంటి వాడికంటే ఇంకెవడు నాకు ఎక్కువ కాదు అని చెప్తున్నారు సాక్షాత్తు ఆ భగవంతుడే. అందుకే అంటున్నాడు, నాకు అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు మరొకడు ఈ భౌతిక ప్రపంచంలోనే లేడు, ఈ ప్రపంచంలోనే ఉండడు అని చెప్తున్నారు. అతని కంటే ఇంకెవరూ నాకు ప్రియం కాదయ్యా అర్జున అంటూ చెప్తూ ఉన్నటువంటి. ఇంకా చెప్తున్నారు, అద్యేష్యతే చ యయిమం ధర్మ్యం సంవాదమావయోః జ్ఞానయజ్ఞేన తేనాహం
ఇష్ట శ్యామితి మే మతి. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, మన ఈ పవిత్ర సంభాషణను అధ్యయనం చేసేవాడు అంటే, ఇంతకుముందు ఈ భగవద్గీతను నలుగురికి ప్రచారం చేసే వాళ్ళ గురించి చెప్పారు. ఇప్పుడు ఆ భగవద్గీతను వినేటువంటి శ్రోతల గురించి చెప్తూ ఉన్నారు ఇక్కడ. మరి మీలాంటి వాళ్ళు ఎంత ధన్యులు. ఇక్కడ భగవద్గీత శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ద్వారా ఈ భగవద్గీత విన్నటువంటి మీరు, ఈ 18 రోజులు 18 అధ్యాయాలను విన్నటువంటి వారు. సో అందుకే ఆయన చెప్తున్నారు, ఆయన మన ఈ పవిత్ర సంభాషణను అధ్యయనం చేసేవాడు తన జ్ఞానయజ్ఞము ద్వారా, అంటే జ్ఞానయజ్ఞం చేసిన వాడవుతాడు ఈ భగవద్గీతను చదివిన వారు అని చెప్తున్నారు. తన జ్ఞాన యజ్ఞం ద్వారా నన్ను పూజించిన వాడని నేను ప్రకటిస్తున్నాను అర్జున అంటూ చెప్తున్నారు శ్రీకృష్ణ భగవానుల వారు. సో ఇంకా చెప్తున్నారు, అర్జునుడితో ఇంకా అంటున్నాడు, శ్రద్ధావాన నసూయచ్చ శృణు యదాపి యో నరః సోపి ముక్త శుభలోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. మరి శ్రద్ధతోనూ అసూయ లేకుండా ఈ సంభాషణను, అంటే ఈ గీతా బోధనలను, ఆ గీతాచార్యుడు బోధించినటువంటి ఈ బోధనలను వినేవాడు కూడా, అంటే ఆ చదివేవాడు, భగవద్గీతను అధ్యయనం చేసేవాడు, మరి ఈ భగవద్గీతను వినేవాడు కూడా, భగవద్గీతను వింటే మనం చేసిన పాపాలు కూడా తొలగిపోతాయి అని చెప్తున్నారు. భగవద్గీతను వినేవాడు కూడా పాపముల నుండి విముక్తి పొందుతాడు. మరియు పాపముల నుండి విముక్తి పొందడమే కాదు, మరియు పుణ్యాత్ములు నివసించే పుణ్యలోకాలకు, అంటే స్వర్గలోకాలకు కూడా చేరుకుంటాడయ్యా. అందుకే భగవద్గీతను మనకి కొన్ని కొన్ని సందర్భాలలో వినిపిస్తూ ఉంటారు, వేస్తూ ఉంటే దాన్ని వినాలి అని చెప్తూ ఉంటుంటారు. అలా వినడం ద్వారా వారు పుణ్యలోకాలకు చేరుకుంటారు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, మరి అవన్నీ చెప్పి ఇక అర్జునుడి విషయానికి వచ్చేసారు మళ్ళీ కృష్ణ భగవానుడు. ఓ ఓ పార్థ, మరి నిశ్చలమైన మనసుతో నీవు నీ గీతా శాస్త్రాన్ని విన్నావు కదా, మరి ఇప్పటిదాకా నేను చెప్పినటువంటి ఈ గీత మరి నీవు స్థిరమైన మనసుతో విన్నావా? ఎందుకంటే అంతకుముందు అర్జునుడి యొక్క స్థితి, స్ట్రెస్ గురైనటువంటి అర్జునుడు, నిలబడలేకపోతున్నాను, రోమాలు నిక్కర పొడుచుకుంటూ ఉన్నాయి, మనసు చంచలమవుతూ ఉన్నది, అంటే తెలుస్తూ ఉన్నది, కాళ్ళు తిరుగుతూ కళ్ళన్నీ ఎటో అవుతున్నాయి అని చెప్పాడు కదా. అందుకే అంటున్నాను, ఓ అర్జున, మరి స్థిరమైన మనసుతో నీవు నేను చెప్పిందంతా విన్నావా? వినడమే కాదు, ఇంకా అడుగుతున్నాడు, ఓ ధనంజయ, మరి నీలో కలిగిన అవివేకం వల్ల నీవు యుద్ధం చేయనన్నావు కదా, మరి నీలో కలిగిన ఆ అవివేకము, భ్రాంతి అంతా తొలగిపోయిందా లేదా అని అడుగుతున్నాడు. ఎందుకంటే జ్ఞాన దీపాన్ని వెలిగించాడు భగవంతుడు, జ్ఞానాన్ని బోధించాడు, పరమరహస్యమైన జ్ఞానాన్ని బోధించాడు. మరి ఇదంతా విన్న తర్వాత ఆ జీవుడిలో ఉండే అజ్ఞానం తొలగిపోవాలి కదా, తొలగిపోయిందా మరి అని అడుగుతూ ఉన్నాడు. అది ఉత్తమమైన గురువు, జగద్గురువు అయిన శ్రీకృష్ణ భగవానుడు చెప్పేటువంటిది. సో మరి దానికి అర్జునుడు ఏం చెప్తున్నాడో విందాం. అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధ త్వప్రసాదాన్మయాచ్యుత స్థితోస్మి గత సందేహః కరిష్యే వచనం తవ. అర్జునుడు అంటున్నాడు, ఓ అచ్యుత, అంటే ఓ చ్యుతు లేనటువంటి వాడా, ఓ నశింపు లేనటువంటి వాడా, ఓ శాశ్వతుడమైన వాడా అర్జున్ కృష్ణ, ఇప్పుడు నా మోహమంతా తొలగిపోయిందయ్యా నీవు చెప్పిన నీ బోధనల వలన, అవన్నీ వినడం వల్ల. ఎందుకంటే అర్జునుడు మధ్యలో అంటాడు, నీ వచనామృతం వింటూ ఉంటే ఇంకా నాకు తరవ తీరడం లేదు, నీ నుండి ఇంకా ఇంకా నేను వినాలనుకుంటున్నాను అడిగాడు కదా. అలా వినడం వల్ల నా మోహమంతా తొలగిపోయింది, నీ అనుగ్రహం చేత నా యొక్క స్మృతిని నేను తిరిగి పొందినాను, నా సందేహాలన్నీ తీరిపోయాయి. సందేహాలు తీరిపోవడమే కాదు, నీవు ఏది చెప్తే అది చెయ్యడానికి నేను సిద్ధంగా ఉన్నాను
అంటున్నాడు అర్జునుడు. సో అది ఆ కృష్ణార్జునుల సంవాదమైనటువంటి భగవద్గీత ఇప్పటి వరకు మనం విన్నటువంటిది. ఇక మరి భగవద్గీత ఎలా ప్రారంభమైనది? ధృతరాష్ట్రుడి యొక్క విచారణ ద్వారా, ధృతరాష్ట్రుడు సంజయుల యొక్క సంవాదం ద్వారా ప్రారంభమైనది భగవద్గీత. మరి ముగింపుగా సంజయుడు చెప్తున్నాడు ధృతరాష్ట్రుడితో, సంజయ ఉవాచ ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాదమిమమస్రౌచం అద్భుతం రోమహర్షణం. అంటున్నాడు ఇక సంజయుడు ధృతరాష్ట్రుడితో, ఓ ధృతరాష్ట్ర రాజా, ఈ విధంగా ఏదైతే ఇప్పుడు సంజయుడు ధృతరాష్ట్రుడితో చెప్పాడో ఇవంతా కూడా వాళ్ళిద్దరి మధ్య జరుగుతున్న సంభాషణని, అక్కడ జరిగిన సంఘటనలన్నీ కూడా, ఇవన్నీ మనం ఏదైతే ఇప్పుడు విన్నామో చెప్పుకున్నామో ఇవన్నీ సంజయుడు ధృతరాష్ట్రుడికి చెప్పినటువంటివి. అందుకే అంటున్నాడు, ఈ విధంగా శ్రీకృష్ణార్జునులు అనే, శ్రీకృష్ణుడు అర్జునుడు అనే ఇరువురు మహాత్ములు, వాసుదేవస్య పార్థస్య చ మహాత్మనః అంటూ చెప్తున్నారు. మరి శ్రీకృష్ణుడు అర్జునుడు అనేటువంటి ఇద్దరు మహాత్ముల మధ్య జరిగిన సంవాదాన్ని నేను విన్నానయ్యా. మరి ఆ సంవాదము, ఆ సందేశం ఎంత అద్భుతంగా ఉన్నదంటే నాకు రోమవాంఛితం అవుతుంది. ఈ రోమాంచితం అవడం అనేది రెండు రకాలుగా అవుతుంది. బాధల్లో ఉన్న, స్ట్రెస్కి గురైన అవుతుంది, ఆనందంలో ఉన్న రోమాలు ఇవి అవుతూ ఉంటాయని చెప్తుంటారు కదా. సో మరి ఇక్కడ సంజయుడికి ఆ సంభాషణ, కృష్ణుడికి అర్జునుడికి మధ్య జరిగిన సంభాషణ విన్నప్పుడు సంజయుడి యొక్క మరి ఎంతో ఆనందంగా ఉండి రోమాంచితం అవుతుంది అంటున్నారు. మరి ఇంకా చెప్తున్నాడు సంజయుడు, వ్యాస ప్రసాదాశ్రుతవాన్ ఏతద్గుహ్యమహం పరం యోగం యోగేశ్వరాత్ కృష్ణాత్ సాక్షాత్ కథయత స్వయం. మరి అర్జునుడితో స్వయంగా మాట్లాడుతున్న మహాయోగేశ్వరుడు అయిన శ్రీకృష్ణుడి నుండి ఈ అత్యంత రహస్యమైన సంభాషణను మరి నేను ఎలా విన్నానో అనుకుంటున్నావా? వ్యాసుని అనుగ్రహం చేత, మా గురువు గారైనటువంటి వ్యాసుడి యొక్క అనుగ్రహం చేత నేను నేరుగా విన్నాను అంటూ చెప్తున్నాడు సంజయుడు. రాజన్ సంస్మృత్య సంస్మృత్య సంవాదమిమద్భుతం కేశవార్జునయో పుణ్యం హృష్యామి చ ముహుర్ముహుః. సో ఇంకా అంటున్నాడు సంజయుడు ధృతరాష్ట్రుడితో, ఓ రాజా, ఓ ధృతరాష్ట్ర రాజా, శ్రీకృష్ణ భగవానుడికి మరియు అర్జునుడికి మధ్య జరిగిన ఈ మహా అద్భుతమైన సంవాదము, ఆ సంవాదమును పదే పదే గుర్తు చేసుకుంటూ వారి మధ్య జరిగిన సంఘటనను నేను, అంటే భగవద్గీతను పదే పదే చదవాలి అని చెప్తున్నారు మనకి. ఆ సంవాదాన్ని నేను పదే పదే గుర్తు చేసుకుంటూ ఉన్నానయ్యా. నేను మళ్ళీ మళ్ళీ ఆనందిస్తున్నాను, చదివినప్పుడల్లా నేను ఆనందాన్ని పొందుతూ ఉన్నాను అంటూ, అంటే విన్నప్పుడల్లా అది గుర్తు చేసుకో, అంటే స్మరించుకోవడం. ఒకసారి విన్నాడు కాబట్టి మళ్ళీ దాన్ని జ్ఞప్తికి తెచ్చుకోవడం, స్మరించడం, స్మరణం చేసుకోవడం. మరలా మరలా నేను స్మరించుకుంటూ ఆనందాన్ని పొందుతూ ఉన్నాను, ఆనందాన్ని అనుభవిస్తూ ఉన్నాను అంటూ చెప్తున్నారు. చెప్పి ఇంకా అంటాడు, ఓ రాజా, శ్రీకృష్ణ భగవానునికి అత్యద్భుతమైన రూపమును స్మరించిన కొలది నేను అధికంగా విస్మృతుడనై పదే పదే ఆనందిస్తూ ఉన్నాను అంటూ చెప్తూ ఉంటాడు. సో ఇక ఈ అధ్యాయం, అలాగే భగవద్గీతలోని చివరి శ్లోకం
మనము చూసినట్లయితే ఆయన చెప్తున్నారు ఇక్కడ, యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతిః ధ్రువా నీతిర్మతిర్మమ. సో ఫైనల్గా మరి శ్రీకృష్ణ భగవానుని గురించి, అర్జునుడి గురించి విన్నటువంటి సంజయుడు ధృతరాష్ట్రుడితో అంటున్నాడు, ఓ ధృతరాష్ట్ర రాజా, ఎక్కడ యోగేశ్వరుడు అయిన శ్రీకృష్ణుడు ఉంటాడో, ఎక్కడ మహాధనుర్ధారి అయిన మేటి విలుకాడు అయిన అర్జునుడు ఉండునో అచ్చట ఖచ్చితంగా సంపద, విజయము, అసాధారణమైన శక్తి మరియు నీతి ఉంది. ఇది నా అభిప్రాయము అంటూ వారిద్దరి మధ్య సంభాషణను ముగిస్తున్నాడు సంజయుడు. ఆ విధంగా మరి కురుక్షేత్ర రణరంగంలో కృష్ణుడు అర్జునుడికి బోధించినటువంటి బోధనలు, గీతాచార్యుని జగద్గురువు యొక్క బోధనలు ఈ విధంగా ముగించబడినటువంటివి. సో మరి మనము భగవద్గీత యొక్క ముఖ్యమైన లక్షణము, అసలైన సత్యము శ్రీకృష్ణ భగవానుడే అనేది. ఆ పరతత్వము 3 రూపాలలో అంటే నిరాకార బ్రహ్మము, హృదయస్థ పరమాత్ముడు, చివరికి శ్రీకృష్ణ భగవానుడుగా అనుభూతమయ్యేటువంటి విషయము అని చెప్తూ ఉంటుంటారు. అలాగే మనకు భగవద్గీతలో 5 ప్రధాన అంశాలు చర్చించబడినవి. అవే భగవంతుడు, ప్రకృతి, జీవుడు, నిత్యమైన కాలము, నానా రకాలైనటువంటి కర్మలు, అంతా ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడి పైననే ఆధారపడి ఉన్నది అనేది మనం తెలుసుకుంటూ ఉన్నటువంటిది. హరే కృష్ణ. శ్రీమద్ భగవద్గీతలోని మరి ఈరోజు ఈ ముగింపు సన్యాసం యొక్క పూర్ణత్వము అనే అధ్యాయంతో పాటు భగవద్గీత యథాతథము అనేటువంటి ఈ భగవద్గీత సంభాషణలు మనకి పూర్తి చేసుకున్నటువంటిది. భగవద్గీత పరిచయ కార్యక్రమంలో వీలైనంత వరకు భగవద్గీత యొక్క సారాన్ని చెప్పడానికి ప్రయత్నం చేశాము. హరే కృష్ణ. ఈ 18 రోజులు ఈ భగవద్గీతను రోజు వచ్చి సమయానికి వచ్చి వింటూ ఉన్నటువంటి మీ అందరికీ కూడా పేరు పేరున ధన్యవాదాలు తెలియజేస్తూ ఉన్నాము. మరి మీ అందరి నుంచి మేము ఆశించేటువంటిది ఈ జ్ఞానాన్ని మరికొందరికి మీరు పంచండి. మళ్ళీ నెక్స్ట్ 3వ తారీఖు భగవద్గీత ప్రారంభమవుతుంది, ఫిబ్రవరి 3వ తారీఖు. మరి ఈ విషయాలను మీకు తెలిసిన నలుగురికి మేము పంపించేటువంటి ఆ స్లైడ్ పంపించేసి దాంట్లో రిజిస్టర్ చేసుకోమనండి. లేదా మాకు ఎవరికైనా మీ నంబర్లు పంపించినా మేము అందరినీ గ్రూప్లో యాడ్ చేస్తాము. సో ఆ విధంగా మీరు కూడా ఆ భగవంతుని సేవలో పాల్గొన్న వాళ్ళు అవుతారు, భక్తిలో నిమగ్నమైన వాళ్ళు అవుతారు. కాబట్టి దయచేసి అందరూ కూడా ఆ భగవద్గీతని నలుగురికి ప్రచారం చేయండి. మరొకసారి మీ అందరికీ ధన్యవాదాలు తెలియజేస్తున్నాను. అలాగే రోజు మీకు లింకులు, అలాగే ఈరోజు ఏం క్లాస్ అవుతుంది ఏంటి అనేటువంటి విషయాలను తెలియచేస్తూ ఉన్నటువంటి శ్రీదేవి మాతాజీకి, అలాగే సూర్యకుమారి మాతాజీకి, మీ అందరికీ కూడా పేరున ధన్యవాదాలు తెలియజేస్తున్నాను. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. హరే కృష్ణ. మ్యూట్ లోకి వెళ్ళిపోయారు ప్రభుజీ. వచ్చాను కదా, వచ్చి ఇప్పుడు ఇప్పటిదాకా మ్యూట్లోనే ఉన్నానా? లేదు ప్రభుజీ, ఇప్పుడే జస్ట్ అదే, ఇప్పటిదాకా మ్యూట్లో ఉంటే మళ్ళీ చెప్పి ఉండలేదు. కాలేజీలో బాగా క్లాసులు అవుతున్నాయి. హరే కృష్ణ.